연애를 시작하던 날 이제 데이트할 때 예. 먹었던 게 그 민속주점이었거든요. 네, 누나가 오렌지 했나 봐요. 종로에서 종로였어요, 종로? 네, 그때는 이제 제가 종로에 다른 약속이 있었고 네. 그때 당시 누님께서는 이제 강남 쪽에서 넘어오고 계셨어요. 근데 이렇게 문자하다가 어디 지나요? 그러면 종로에서 내리면 안 돼요? 세윤 씨가 먼저. 내리면 안 돼요? 그래서 종로에서 내려서 누나 손에 끌려갔더니 민속주점이더라고요. 띵. 그래서 시켜 먹었던 게 두부김치. 두부김치랑 파전, 해물파전이었던 것 같아요. 기본이죠, 기본. 네, 해물파전이랑 동동주를 먹었는데 네. 그때 분위기 좋고 그래서 네. 제가 그때 일산에 살았는데 누나 저희 집에 가서 한 잔 더 하실래요? 빨래랑 비싼 거잖아요, 요새. 그래서 집에서 뭐 드셨어요? 민속주점 갔다가. 집에서요? 네. 글쎄 안 먹었던 것 같은데.